쪽파 효능을 알려드리겠습니다. 1. 알리신과 퀘르세틴은 혈압을 낮추고 콜레스테롤 수치를 개선해 심혈관 건강. 2. 비타민C와 아연이 면역 체계를 강화해 면역력 강화. 3. 알리신과 같은 황화합물은 항염 작용을 해 염증성 질환 완화에 기여해 항염 효과. 4. 간 기능을 지원하고 체내 독소를 배출하는 데 도움을 주어 해독 작용. 5. 쪽파의 황화합물과 식이섬유는 혈당 수치를 안정화하는 데 도움을 주어 혈당 조절. 6. 쪽파에는 비타민 K와 칼슘이 함유되어 있어 골다공증 예방과 뼈 건강. 7. 쪽파의 황화합물과 항산화 성분이 암세포 성장 억제를 도와 항암 효과. 잘 챙겨 드시고 건강하세요.